بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތަކަކީ ގިނަ ގުނަ ނިޢުމަތްތަކެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. ކަލޭގެފާނު ﷲ ތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތްތަކުގެ އަދަދު ގުނާ އަދަދު ކުރަން އުޅޭ ކަމުގަ ވާނަމަ، އެކަމެއް ނުވާނެ. އަދި ﷲ ތަޢާލާގެ ނިޢުމަތްތަކުގެ އަދަދު އެއަށްވުރެ މާ ގިނަ ގުނަ. އަދި އެއަށްފަހު ﷲ ތަޢާލާގެ ނިޢުމަތްތަކަށް އެ އިލާހު އަޅުގަނޑުމެން އަންގަވަނީ، އެ ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމަށް. وَلَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުން އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެ އިލާހު އެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާނަމޭ. އަދި ޝުކުރު ނުކޮށް، އެ ނިޢުމަތްތަކަށް ކާފިރުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާގެ ޢަޛާބު ގަދަފަދަވެގެންވޭ. އަދި އަޅުގަނޑުމެންނަށް ދެއްވާފަ ނިޢުމަތްތަކުގެ ތެރޭގަ ދަރިންގެ ނިޢުމަތަކީ މީ ވަރަށްވެސް ބޮޑު ނިޢުމަތެއް. އަދި ގިނަ ފަހަރަށް ﷲ ތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތްތައް ޙަޤީޤަތުގަ އެ އަގު ކުރަންޖެހޭ ގޮތަށް އެ އަގު ކުރެވެނީ، އެ ވަޒަން ކުރެވެނީ، އެ ނިޢުމަތްތަކެއް ﷲ ނުދެއްވާ މީހުންނަށް، ނުވަތަ އެ ނިޢުމަތްތަކުން ﷲ ތަޢާލާ މަޙްރޫމް ކުރައްވާފަ މީހުންނަށް. އާދެ، މި ދަރިންގެ ނިޢުމަތަކީ ނިޢުމަތަކަށް ވީ ފަދައިން އެއީ އަމާނާތެއް. އެ އަމާނާތަކާ މެދު އަޅުގަނޑުމެންނާ ޤިޔާމަތް ދުވަހުން ސުވާލު ކުރެވޭނެ. އަދި އިންސާނާ އޭނަގެ ޙަޔާތުގަ އޭނަގެ ދިރިއުޅުން ފެށިގެން އަންނަ ހިސާބުން ފެށިގެން އޭނަ މަރުވުމާ ހަމަޔަށް އެއީ އިމްތިޙާނެއް. އެ އިމްތިޙާނުގަ ކުރެވޭ އެންމެހާ ކަންތައްތަކާ މެދު ޤިޔާމަތް ދުވަހުން އޭނާ ސުވާލު ކުރެއްވޭނެ. އަދި ﷲ ތަޢާލާ ރަސޫލުންނާ ވެސް ސުވާލު ކުރައްވާނެ. އެ ރަސޫލުންނަށް ﷲ ތަޢާލާ ބާވާލެއްވި ރިސާލަތު އެ އުއްމަތްތަކަށް ފޯރުކޮށްދިންތޯ؟ އަދި އުއްމަތްތަކުގެ މީހުންނާ ވެސް ސުވާލު ކުރައްވާނެ. އަދި އަޅުގަނޑުމެންނާ ވެސް ސުވާލު ކުރެވޭނެ. ކޮންމެ މަންމަޔަކާ، ކޮންމެ ބައްޕަޔަކާ ސުވާލު ކުރެވޭނެ. ﷲ ތަޢާލާ އެމީހުންނަށް ދެއްވާފައިވާ ދަރީންނާ މެދު، އިސްލާމީ ޢަޤީދާގެ މަތީގަ އަޅުގަނޑުމެން އެ ދަރިން ތަރުބިއްޔަތު ކުރިތޯ ސުވާލު ކުރެވޭނެ. އަދި އެ ދަރިންނާ ވެސް ސުވާލު ކުރެވޭނެ. އެ ދަރިންނާ ސުވާލު ކުރަމުން އޭނަ އެ ދަރިފުޅު ތިމަންނަ މަންމަ ނުވަތަ ތިމަންނަ ބައްޕަ ތިމަންނަށް އިސްލާމީ ޢަޤީދާއަކީ ކޮބައިކަން އުނގަންނައި ނުދޭ، ދަސްކޮށް ނުދޭ، ތިމަންނަ މަންމަ ނުވަތަ ތިމަންނަ ބައްޕަ އިސްލާމް ކަމަކީ ކޮބައިކަން، އީމާން ކަމަކީ ކޮބައިކަން، އިޙްސާންތެރިކަމަކީ ކޮބައިކަން އުނގަންނައި ނުދޭ ބުނެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ކިހިނަކުންތޯ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެދުވަހު ޖަވާބުދާރީ ވާނީ؟ އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يَا أَيُّهَا الَّذِينَ آمَنُوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، قُوا أَنفُسَكُمْ وَأَهْلِيكُمْ نَارًا، ތިޔަބައިމީހުންގެ ނަފްސުތަކާ، ތިޔަބައިމީހުންގެ އަހްލުވެރިން، އަނބިދަރީން ނަރަކައިން ސަލާމަތް ކުރާށޭ. އަދި އަޅުގަނޑުމެން ދަރިންނަށް އިސްލާމީ ތަރުބިއްޔަތެއް ނުދެވިއްޖެ ކަމުގަ ވާނަމަ، އިސްލާމީ ޢަޤީދާގެ މަތީގަ އެކުދިން ތަރުބިއްޔަތު ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެކުދިންނަށް އަޅުގަނޑުމެން ވަނީ ޚިޔާނަތްތެރިވެގެން. އެހެންމަ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ މި ދެއްވާފައިވާ ނިޢުމަތަށް އެބަޖެހޭ ޝުކުރުވެރިވާން. މި ނިޢުމަތް އެބަޖެހޭ، މި އަމާނާތަށް އެބަޖެހޭ ރައްކާތެރިވާން. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا.